바람의 목소리를 듣지 않는다 하여 길을 헤매진 않습니다. 오늘 뱀의 속삭임이 저를 낭구님에게 인도했으니까요. 욕망에 충실하세요 낭구님. 목숨을 바쳐 지키는 것보다 탐하고 빼앗는 쪽이 훨씬 즐겁거든요. 구름 사이의 달빛지요. 전부 저에게 바치세요. 씻겨져라. 일어서세요. 버티세요. 함부로 죽으시면 곤란하답니다. 벌써 쓰러지려는 건가요? 주박을 풀고 현연하라. 주박을 풀고 현연하라. 내가 어리석군요. 어리석군요. 당신은 누구에게도 빼앗기지 않겠어요. 집착, 사랑, 이 감정을 뭐라고 불러도 좋아요. 낭구님께서 만족하신다면. 드세요. 안녕. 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 다음 영상에서 만나요.